ชั่วโมงสุดท้ายตี้สถานีวิทยุแห่งนี้ หลายคลื่นหลายสถานี แล้วก็ต้องขอบคุณเจ้าหน้าที่ ผู้อำนวยการสถานีตี้เปิ้นได้เกาะสัญญาณเอารายการนี้ไปสู่ผู้ฟังตางบ้าน ก็จะมาฮับสายต่อเนื่องไปเลยเนาะ ญาติโยม ฮับไปประมาณสัก 10 กว่านาที เพราะต๋อนตี้พักฉันน้ำก็มีโทรศัพท์เข้ามาหลายสาย แต่อาตมาบ่ได้ฮับ เนื่องจากว่าบ่ได้อู้ในรายการ ก็บอกหื้อญาติโยมว่าช่วงพัก ช่วงตี้สอง ชั่วโมงตี้สอง เฮาก็ก้อยโทรมาต่อเนื่อง บางท่านก็เต็งโทรเต้น โทรมาก็บ่ติด บางทีก็ติดสายอื่น จะไปน้อยใจ๋เน่อญาติโยม เฮาตึงจะได้โทรหากั๋น สายแรกตะกี้ยายพรอยู่ร่องวัวแดงสันก๋ำแปง สายตี้สองก็ป้อน้อยบุญปั๋นมโนคร สายตี้สามก็แม่ครูอยู่เหมืองจี้หลวง สายตี้สี่ป้าติ้วดอยสะเก็ด ป้าติ้วนี่วันตี้ 26 ไปติ้วปู๋นเน่อ บ้านป้าติ้วนะ จื้อก็ตึงออกหั้นแล้ว วันตี้ 26 เฮามีนัดหมายกั๋นตี้ดอยนางแก้ว ได้สร้างเจดีย์สีสองเมือง เจดีย์สีสองเมือง วันตี้ 26 นี่เฮาจะไปเทฐานนะ ญาติโยมเน่อ เทฐานแล้วก็ออกพรรษาแล้วก็ก๋ำหนดวัน แล้วก็ก้อยมาว่ากั๋น หมดฤดูกฐินก่อน หมดฤดูกฐิน เฮาก้อยไปวางศิลาฤกษ์ ก็มาอั้นก็อินดูญาติโยมเนาะ หมายความว่าออกพรรษาไปได้ 1 เดือนเสร็จแล้ว เฮาก็ก้อยก๋ำหนดวันตี้จะวางศิลาฤกษ์กั๋น กำนั้นเฮาจะได้จ้วยกั๋น ขนดินกี่ไปขึ้นไปแหมคนละก้อนละก้อนสองก้อน ดินกี่นี่เป๋นหมื่นๆ นะ ใจ๊ดินกี่เป๋นหมื่นๆ ก้อนนะ ได้ร่วมกั๋น อันนี้ได้ตานบ่าตานแฮง ได้ตานเหงื่อตานไคล คนเฒ่าจะไปแอ่วก็ได้ ไปนั่งผ่อเปิ้นสักบึดสักเมื่อ หื้อลูกหลานไป โอ้ คนเปิ้นไปขนหินขนทราย เปิ้นไปหลายกั๋นนี่ลูกนี่ ไปแอ่วผ่อสักชั่วโมงก็ปิ๊กบ้านก็ได้ มีปัญหาเนาะ อันนี้ญาติโยมเรื่องเสบียงนี่บ่ต้องห่วงเน่อ อาตมาก็เกียมแผนสองไว้ ก็ปะตังเจริญเอาโรงทานไปตวยพ่อง หมู่ปี้น้อง ญาติปี้น้องตังเวียงป่าเป้าก็เอาโรงทานไปตวย แล้วเฮาก็ห่อไปตวยเนาะ ห่อข้าวห่อน้ำไปตวยกั๋นไว้หั้นน่ะ แล้วก็ไปกิ๋นข้าวตวยกั๋น เลี้ยงครูบาสังฆะ ของกิ๋นก็เมืองๆ อะเน่อ วันตี้ไปวันนั้นวันตี้ 14 ก็ของกิ๋นเมืองๆ น่ะ นะ อาหารตี้มันบ่ได้ใจ๊ถ้วยใจ๊จ๊อนนัก เฮาก็คำนึงตั๋วนี้ แล้วก็แต่เจ๊านี้ก็แจ้งตางพื้นตี้ตี้เวียงป่าเป้า วันพูกนี้เปิ้นจะดำเนินก๋านเรื่องห้องน้ำ อย่างน้อยก็สี่ห้อง ป้อจายสอง แม่ญิงสอง นะ เรื่องห้องน้ำก็หายห่วงไปละ เมื่อวันตี้ 14 วันนั้นนี่ โอ้ อินดูคนเฒ่า ห้องน้ำเนาะ ก็จะแก้ไขหื้อได้ตันท่วงที วันนี้วันตี้ 21 ก็ 4 วันนี้ก็ครูบาอาจ๋ารย์ในพื้นตี้เปิ้นก็ดำเนินก๋าน วันนี้หลวงป้อรองเจ้าคณะอำเภอเวียงป่าเป้า เจ้าคณะตำบลพร้อมกับกำนัน วันพูกนี้เปิ้นจะดำเนินก๋านกั๋นแล้วนี่เนาะ เรื่องห้องน้ำรองรับญาติโยมเขา ก็ฝากเจิญจวนเนาะ วันตี้ 26 ก็ขอบคุณ FM 104.5 ตวย ตี้จะได้ทำก๋านไปถ่ายทอดภาพเสียง เพื่อจะเผยแผ่กิจกรรมตี้เป๋นประโยชน์ต่อพระพุทธศาสนา เพราะถือว่าก๋านได้สร้างเจดีย์เป๋นก๋านประดิษฐานพระพุทธศาสนาไว้ คนก๋ายไปก๋ายมาก็จะได้ยกมือไหว้สา ได้ฮู้ ได้นึกเถิง แล้วเฮาก็จะได้แป๋งแผ่นศิลาจารึกเนาะ เอาไว้เวลาใผไปใผมาจะได้อ่าน ได้ผ่อว่าเปิ้นริเริ่มสร้างตั้งแต่เมื่อใด แป๋งเมื่อใดเนี่ย ใผเป๋นใผ ปี้น้องเจียงใหม่ ละปูน ปี้น้องเจียงฮายอะ สองจังหวัดนี่อะ วันก่อนนี่ตี้ไปวันตี้ 14 นั่นก็แถวอำเภอแม่ลาว เปิ้นเหมารถกั๋นมา 10 กว่าคน อำเภอแม่ลาวนี่หลายแม่สวยปู้นกั๋นนะ แล้วก็แต่ละคืนละคืนตั้งนี้ไปก็ครูบาอาจ๋ารย์เปิ้นก็จะจัดรายก๋านในส่วนของตังเวียงป่าเป้า ในส่วนของคลื่นสีขาว ก็จะได้ประชาสัมพันธ์เจิญจวนญาติโยมเข้าไป ก็ฝากไว้เนาะ ศรัทธาญาติโยม วันตี้ 26 เดือนกันยา ก็คือวันเสาร์หน้า วันพูกวันฮือนี่เน่อ ถ้าคนไปหลายก็เผื่อเข้าตอนเดียวจบ กิ๋นเข้าตอนแล้วเฮาก็แยกย้ายกั๋นกลับบ้าน ไปแบบสบายๆ บ่ต้องใส่ชุดขาวเน่อโยมเน่อ ใส่ชุดธรรมดาธรรมดา เสื้อผ้าตี้เฮาใส่ก็เสื้อผ้าทำงานนี่กะเนาะ ไปม่วนๆ ทำงานม่วนๆ ยิ้มแย้มแจ่มใส เฮาจะไปปุ๊บ เฮาก็มีก๋านไหว้พระฮับศีลอยู่ก่อนทุกครั้งเลย ตี้เฮาไป ไหว้พระฮับศีลทุกครั้ง แล้วพระสงฆ์เปิ้นก็จะได้เจริญพระพุทธมนต์ธรรมจักรกัปปวัตตนสูตร จากนั้นก็สวดอิติปิโสจ๋นจบเลย จะกี่รอบก็เอาจ๋นแล้ว พักกั๋นเป๋นเตื้อเป๋นเตื้อนะ อันนี้ญาติโยมต้านตังหลายม่วนเนาะ ไปร่วมบุญกั๋น เอ้า ใผจะอู้จะจ๋าตี้คงค้างไว้แต่กี้โทรมาแล้วบ่ได้ฮับเกือบ 10 สายเนาะ เอ้า 0998366322 ก็ คนตี้เข้าเถิงเทคโนโลยีนี่ก็ดีนะ แต่กี้อาตมาผ่อช่วงแรกนี่มีคนเข้ามา 50 ป๋าย ช่วงตี้สองนี่ก็ 90 ป๋าย เกือบ 100 แต่ถ้าเป๋นเมื่อคืนนี่ก็ 100 ป๋าย ดีเหมือนกั๋นเนาะ เมื่อแลงบึดนี่จะทดสอบผ่อมกำ แต่ว่าบึดเมื่อคืนนี้เป๋นหลวงป้อพระครูปฏิภาณธรรมทิน ตี้ม่อนจอมผ่อ วันนี้วันจันทร์ แต่ 104 นี่เปิ้นก็เป๋นรายก๋านอื่นไป ถ้าครูบาอาจ๋ารย์เปิ้นติดงาน ครูบาอาจ๋ารย์เปิ้นบ่ได้จัด เปิ้นก็เชื่อมสัญญาณตังเท ไล่หากั๋นญาติโยมเนาะ ไล่หากั๋น เป๋นหยัง อ้าว เจริญปอน นมัสก๋าน จากตางใด ฟังนักขนาดเด้อ เออ เกิน 100 เนาะ เปิ้นมาโทรกั๋นบ่ได้ ใจ๋เกิน 100 กา เกินกว่านั้น เกินกว่านั้นเนาะ แม่อายนี่ บ่ใจ้ว่าบ่โทรหยัง เพราะว่าโทรบ่ได้ก็บ่ตัน เปิ้นซ้ำ กดบ่ตัน ฟังตลอดเนาะ ตึงเมื่อเจ๊าเมื่อแลงเนาะ เจ้า โอ้ ฟังกั๋นนักขนาด เออ ดีใจ๋เน่อ ฟังแม่อายชัยปราการนี่นะ เออ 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 ปะกั๋นก็อู้กั๋นเนาะ เจ้า ว่าจะไป บ่ว่างนี่เนาะ ต้องมันกฐินแล้วเนาะ โอ้ เป๋นหยัง ถ้าว่าหมดฤดูกฐินกำนั้นเฮาไปวางศิลาฤกษ์ ไปวางลิ้นจี่คนก้อนคนก้อน กำนั้น จากตางใด จากตางใด ปิดวิทยุก่อนเนาะ เออ ยุ่งละ ลุ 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 เออ ปิดวิทยุก่อนเด้อ เออ เอาวะ มันบอกแสงเดียวเขายังต่ำนะ ก็อีแม่นั่นกะ ไปบอกใผอะ ก็ตั๋วเก่านั่นกะ ก็อีแม่นั่นเนาะ มันบอกว่าถ้าจะโทรไปเหลือ เออ นั่น เมาไปจ่มหื้อคนอื่น ก็อีแม่นั่นกะ เออ ก็ตั๋วอีแม่นั่นเนาะ แม่ตี้อู้เนี่ย แม่ปิดวิทยุเหีย เออ เมาไปว่าหื้อเปิ้นน่ะ เออ ซ้ำมาตั๋วเก่าแล้วเนาะ เออ นั่น ไปจ่มหื้อคนอื่นไปว่าตั๋วเก่านั่นน่ะ เจริญปอน เป๋นหยัง สาธุพระครู โอ้ ได้ฮับแล้วเน่อ บ่าวเป้า อ๋อ บ่าวเป้า บ่าวเป้าได้ฮับแล้ว อ๋อ เถิงบุญเถิงแล้วเนาะ เถิงแล้ว แล้วก็เดี๋ยวจะปั๋นปอนหื้อกะ ครับ ครับ ขอบคุณครับ ปั๋นปอนหื้อ โอ้ย ว่าตุ๊ลุงยองก็ไปนะ ไปนี่ก็ไปแอ่วนะครับ เออ ไปกำกะ ไป ไปเหียกำ ไปแวบเหียกำนะ มันออกมาสบาย มันบ่ได้ออกไป โอ้ สารภีนี่ก็มีอยู่ก่า คนไปอะ คะแนนจวนกั๋น ไปว่าใหญ่เลย โอ้ ไปจ้านักเลง โอ้ รถเครื่องก็ได้ เอารถไปเหียกั๋นก่า กลัวฝนตกมันแน่อย่างนะ เออ ฝนตกก็ง่าย เฮาก็ขึ้นรถตี้อันจ๊างเผือกหั้นก่า อ๋อ รถเวียงกะหลงนะ รถเวียงกะหลงนะ จอดตี้ตี๋นดอยพอดีอะ จัดง่ายอะ ผมว่า นี่ มันเป๋นหยังเน่อ โอ้ คะแนนใจ๋เถิงเตื้อหน้า แม่เตื้อ โอ้โห รักษาสุขภาพไปดีกว่านั้นก่อนเถอะ เออ เออ เนาะ เออ ก็ฟังป่วยฟังเมื่อยเนี่ย โอ้ บ่มีปัญหา เออ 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 เนี่ยอย่างนั้น เดี๋ยวหัวหน้าแก๊ง แล้วก็ลูกน้องเนี่ยหายไปด้วย หายไปตึงปุ๊กไปยุ่งอะแหละ เออ พระครูต้องรักษาเนี่ย ขอบคุณ ขอบคุณ สาธุ มาเถอะพระครู โมทนาเน่อ สารภี ก็บ่เป๋นหยัง ก็เตื้อหน้าเฮาก็ไปก่า ต๋อนวางศิลาฤกษ์ หมดฤดูกฐินก่อนเนาะ ช่วงกฐินออกพรรษานี่ ศรัทธาก็ทำบุญกฐินเต๋มตี้ไป เจริญปอน ไหว้สาเจ้า จากตางใด จากตี้ไหนนี่ แจ้งหัวลินเวียงฝาง อ๋อ เจ้า เมืองฝางแจ้งหัวลินเนาะ เจ้า ฟังชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ติดต๋ามตั้งแต่ 3 โมงแล้วก้า เจ้า ฟังตั้งแต่แรกเปิดแล้วเจ้า แปดเนาะ เก้า อ๋อ อันนี้สายตี้เจ็ด นี่ โมทนาบุญด้วยเน่อ แดดออกก็ดีแล้ว เดี๋ยวนี้นะ แดดออกดีแล้ว แดดใช้แล่แล้วบ่ เจ้า เจ้า ไหว้สา เจ้า สาธุ เอาแถมสายสุดท้าย เดี๋ยวอู้ธรรมะ เอาเหียเก้าสาย สายตี้แปด เจริญปอน ติดแล้ว เจริญปอน เอามาใหม่ 0998366322 อ้าว ฮับสายก่อนเนาะ เจริญปอน ไหว้สาเจ้า นึกว่าลืม คนเฒ่าหมดโทรศัพท์หมด โอ้ อย่าไปลืมเนี่ยใด เออ แม่ก็ฟังมาโทรบ่ตัน ใหม่ก็เอา เก่าก็บ่ละเนาะ สายเนี่ย โทรฟังแต่บ่ได้สาย อันนี้สันทรายกะ สันทรายหลวงเจ้า โอ้ สันทรายหลวง ยังฟังเลย ว่าอาจ๋ารย์เปิ้นว่าชอบตุ๊เจ้าด้วยหล่อ เปิ้นฮ้องตุ๊เจ้าให้หล่ออยู่ ป้ออาจ๋ารย์นะ ป้ออาจ๋ารย์นะ อินทร วัดป่าลานเนี่ย วัดตุ๊ปี้ วัดป่าลานน่ะ วัดต้านมหาบุญธรรมกะ เออ นั่นเนาะจ้า พระครูอะ เดี๋ยวเปิ้นก็ฟังอยู่เนาะ ฟังจ้า เปิ้นฟัง เออ แต่เปิ้นโทรบ่ตัน ยินดี โทรแล้ว โทรแล้ว ยินดีป้อหนานเนาะ ยินดีกับป้อหนานโตย เดี๋ยวโทรฟังกั๋นนะจ้า โอ้ ดีแล้ว ดีแล้ว ยินดีนักๆ เน่อ เอาสายสุดท้าย สายตี้เก้า สายตี้เก้าเข้ามา เจริญปอน เออ เป๋นพัก เออ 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 แม่ไข่แก้ว มา ก็มาท่านพระครูหลายวันอะ เออ ง่อม ฟังอันตุ๊ลุงยองว่า ท่านพระครูไปอันเวียงป่าเป้าพู้นนี่เนาะ เออ เออ แต่เจ๊าก็ออกลูก ท่านนั้นตุ๊ลุงยองก็ม่วนลูก ท่านอู้ตลกด้วยลูก ผสมผสานกั๋นเนาะ หลากหลายเปลี่ยนกั๋นนะกะ เจ้า เออ แม่ไข่แก้ว บ่อสร้าง ยินดีเน่อ เจ้า เอาละ สาธุ สาธุ เอาจบตี้บ่อสร้าง บ่อสร้างก๋างจ้อง แม่ไข่แก้ว เอาตี้อี้ก่อนเนาะ โอ้ เวลาเฮาทำอะหยัง เวลาเฮามีความสุข มันม่วน มันม่วนแล้วก็ฮู้สึกว่า เวลาวันนึ่งมันบ่ปอสำหรับเฮาไปเหียละ แต่ศรัทธาญาติโยม แต่ถ้าเป๋นละอ่อนลูกหลานนี่เขาก็ก้องหามาได้จะเถิงวันเสาร์วันติ๊ดอี้แต๊เนาะ แต่เวลาเฮาทำงานเนี่ย อย่างเวลาเฮามีความสุขเนี่ย เหมือนเวลามันน้อยไป น้อยไป เดี๋ยวนี้มานั่งนี่ชั่วโมงเกิ่งแล้วลูกนี่ ชั่วโมงเกิ่งแล้วกั๋นนี่ โอ้ เหลือแหมเพียงเกิ่งชั่วโมงเต้าอั้นแล้วนี่ เฮาจะได้ลาจากกั๋นไป หน่ายใจ๋จะลาเหมือนกั๋นนะเนี่ย โอ้ จะง่อมหาแล้วก็จะกึ๊ดเติงหาวันพูกกั๋นมากั๋นนี่ได้ จะกองหาวันพูกกั๋นมานี่เนาะ พ่องก็บ่ได้ฟังเมื่อเจ๊า รอฟังเมื่อแลงบ่าย 3 พ่องก็ บ่าย 3 ทำงานเถิงบ่ครู ฟังเมื่อเจ๊านะมันม่วนดี เนี่ย ดูต่างฟังโถ่ นอนฟังก็ได้ นี่ หน่ายใจ๋จะลารายก๋านไป นับถอยหลังไปเรื่อยๆ แล้วก็ โอ้ จะมาง่อมหา กองหาวันพูกเขามา ใค่หื้อเถิงวันพูกไวๆ บางท่านก็ว่า ฮู้ บ่ใค่หื้อมีนะ วันเสาร์วันติ๊ดนี่นะ เพราะหยัง บ่ได้ฟังกั๋นนี่ วันเสาร์วันติ๊ด อาตมาขอได้พักพ่องก่ะ ถ้าไปเอาเหตุ 7 วันนี่ก็ โอ้ บ่ได้อิด ลำบาก ซะเตื้อก็ต้องทำงานอย่างอื่นตวย แต่เมื่อเจ๊านี่มีทุกวันอะ ตี 3 นี่มีทุกวัน สลับสับเปลี่ยนกั๋นไป ครูบาอาจ๋ารย์ก็มีหลายต๋น คะแนนฟังกั๋นนี่เต๊อะเนาะ ญาติโยมติดต๋ามกั๋น เอาอู้ธรรมะต่อเนาะ ป้อแม่ศรัทธาญาติโยม ในสมัยของพระพุทธเจ้าวิปัสสี พระพุทธเจ้านี่มีหลายพระองค์ กกุสันโธ โกนาคมนะ กัสสปะ สมณะโคดม ศรีอริยเมตไตร แล้วก่อนหน้านั้นก็มีหลายพระองค์ พระพุทธเจ้าปทุมุตตระพ่อง พระพุทธเจ้าวิปัสสีพ่องเนี่ย พระพุทธเจ้าสิทธัตถะพ่องเนี่ย มีหลายจื้อเปิ้น แต่ตี้อาตมาจะมาอู้นี่ก็คือ พระพุทธเจ้าวิปัสสี มีละอ่อนแม่ญิงคนนึ่งเนี่ย เป๋นลูกของเศรษฐีประจ๋ำเมือง ขณะตี้ก่ำลังเล่นตวยละอ่อนเจ้าหมู่ตี้หน้าบ้าน บ้านเฮาก็ฮ้องอี่น้อยนะ ขอโต้ษเด้อ อาจจะบ่สุภาพในใจ๋ของโยมตี้บ่เกยได้ยินกำนี้ แต่ว่าคนเฒ่าบ่าเก่าเปิ้นก็อู้กั๋นนี่นะ อี่น้อย อี่น้อยมานี่ก่อนลูก นะ อี่น้อยคนนี้นะ เมื่อได้หันใส่พระพุทธเจ้านี่กำเมืองนะ บ่ใจ้ว่าบ่สุภาพนะ มันเป๋นกำเมืองแต๊ๆ ถ้าบ่สุภาพก็ขออภัยเนาะ จะเซ็นเซอร์ไปก็ได้ แต่ว่ามันเป๋นกำเมืองเฮา ล้านนาเฮาดู อี่น้อยคนนี้เป๋นลูกเศรษฐี ก็มอกไร้เดียงสา บ่ฮู้พ่องบ่ฮู้พ่อง แล้วก็ละอ่อนเขาก็ขี้สงสัยเนาะ ก็เล่นตวยเจ้าหมู่หน้าบ้านหั้นนะกะ หันใส่พระพุทธเจ้าวิปัสสีก่ำลังเสด็จบิณฑบาตตี้เมืองพันธุวดี อี่น้อยนี่เป๋นคนฉลาดเหาะ กำเมืองก็ว่า หลวก คนเฮาหลวกก็ตึงหลวกเมื่อพอออมปอกไอ้เต๊อะ เนาะ อี่น้อยนี่หลวก มีความฉลาด ได้หันใส่พระพุทธเจ้าเดินผ่านหน้าบ้านก็ โอ้ เกิดความเลื่อมใสอะ แสดงว่าของเก่าเขาก็มีอะ ก็เดินตรงเข้าไปไหว้ ไปไหว้ ไปสา ไปนมัสการเคารพพระพุทธเจ้าวิปัสสี ขณะตี้ทำความเคารพนั้น ก็สังเกตหันว่า บ่มีใผมาถวายภัตตาหารเลย อี่น้อยนี่ก็เลยเอาขนมตี้ตั๋วเก่าก่ำลังจะกิ๋นหั้นนะ ขนมาใส่บาตรจ๋นเต๋มบาตรเลยเหาะ โดยจิตเลื่อมใสในพระพุทธเจ้า แล้วก็ทำบุญนี่ถูกเนื้อนาบุญเนาะ ญาติโยม โอ้ เมื่อใจ๊ชีวิตในโลกมนุษย์จ๋นหมดอายุขัยนะ อี่น้อยลูกเศรษฐีนี่ ต๋ายไป ไปเกิดเป๋นเทพธิดา เป๋นเทพนารีอยู่บนสวรรค์จั๊นดาวดึงส์ ได้ไปเป๋นมเหสีของพญาอินทร์ก่อนน่ะ ท้าวสักกะเทวราช ไปเกิดบนสวรรค์เถิง 36 ครั้ง จากสวรรค์ก็ปิ๊กมาเกิดเป๋นมนุษย์ ก็เป๋นมเหสีของพญาเจ้าเมืองแถม 50 ครั้ง 50 จาติของเปิ้น โอ้ ผาถนาสิ่งใดก็สมใจ๋ผาถนา ตลอดชีวิตของก๋านเวียนว่ายต๋ายเกิดในสังสารวัฏ บ่เกยตกในอบายภูมิเลย ศรัทธาญาติโยมต้านตังหลาย ก็เวียนวนอยู่ระหว่างโลกมนุษย์กับสวรรค์เต้าอั้นน่ะ เป๋นเทพนารี เมื่อมาเถิงภพจาติสุดท้าย มาเถิงสมัยของพุทธเจ้าสมณโคดมของเฮานี้ เธอก็มาเกิดในตระกูลพราหมณ์ มาเกิดเป๋นมนุษย์ เกิดในตระกูลพราหมณ์ มีจื้อว่าโรหิณี เป๋นพราหมณ์โรหิณี อยู่ในเมืองเวสาลีปู้น แล้วก็ไปตี้ไหนใผก็ฮัก อ๋อ โอ้ คนเฮาเวลามีบุญนี่นะ ไปตี้ไหนใผก็หุมก็ฮัก คนก็ตั๊กก็อู้เนาะ คนใดตี้บ่มีบุญนี่บางทีไปไหนแป๋งหน้าบึ้งอะ เปิ้นว่าแป๋งหน้ายังงัวสวก เออ แล้วคนเฮาถ้ายิ้มแย้มแจ่มใสนี่ เฮาอยากกิ๋นข้าวสั่นยงยงยง ผ่อหน้ายิ้มหน้อย เปิ้นฮ้องกิ๋นข้าวน่ะ แต่ถ้าแป๋งหน้าบึ้งนี่ แป๋งหน้ายังงัวสวกนี่ ใผจะไปฮ้องกิ๋นข้าวเนาะ บ่ถ้าเป๋นเตวดา เป๋นหยัง เป๋นคนเฮาเนี่ย ถ้าทำต๋นเป๋นคนดี ไปตี้ไหนใผก็ฮักก็หุม อย่างเฮานั่งกั๋นเป๋นหมู่อะ ถ้าเฮาทำตั๋วเป๋นคนดี มีคุณธรรม เป๋นคนมีศีลมีธรรม หุมกิ๋นหุมตาน โอ้ มาแล้ว อุ๊ยนั่นมาแล้ว อี่ป้อนี่มา อี่แม่นี่มา มานั่งตวยกั๋นนี่ มา มาเพ่ มาเพ่ บางทีจะนั่ง เปิ้นก็ยังเกรงใจ๋ เปิ้นก็ยังลุกหื้อนะ เปิ้นก็ยังลุกเอาเก้าอี้หื้อเฮา เพราะหยัง เพราะเฮานั่นมีคุณธรรม มีความดีเนาะ มีปารมี แต่ถ้าว่าเฮาบ่มีคุณธรรม เฮาบ่มีความดี ปารมีเฮาบ่มี มีแต่อำนาจนี่ ญาติโยม หรือว่าทำบ่ดี ทำความชั่ว เป๋นคนขี้ลักนี่นะ เป๋นขี้ยานี่นะ บางทีนั่งตวยกั๋น อย่าไปใก้มันเน่อ เนี่ย จะไปคบมันเน่อ นายคนนั้น นายคนนี้นะ เป๋นขี้ยานะ เป๋นขี้ลักขี้จกนะ ไปคบกับคนบ่ดีก็ได้ ก็มีเรื่องมีราวเข้าหูมา ตุ๊กใจ๋อะ เนาะ ก็เหมือนเดียวกั๋นกับเทพนารีคนนี้ นางโรหิณีเนี่ย มาเกิดในเมืองนี่ อยู่ในอันวรรณะพราหมณ์ ไปตี้ไหนใผก็ฮัก หมู่ญาติก็ฮัก ทรัพย์สมบัติก็มีหลาย วันนึ่งมีโอกาสได้ไปฟังธรรม ก็ได้ฟังเรื่องราวความบ่เตี้ยงของสังขาร นางโรหิณีนี่ก็ตั้งใจ๋พิจารณาธรรม เอาใจ๋ไปตวยกระแสธรรม เอาก้าความบ่เตี้ยงของสังขาร ทั้งๆ ตี้อี่น้อยนี่เป๋นสาวแต๊ๆ นะ พิจารณาความบ่เตี้ยงของสังขารนี่ สามารถฮู้แจ้งในธรรม เป๋นไปต๋ามความเป๋นจริง ในตี้สุดบรรลุโสดาบันเนาะ ญาติโยม ขณะตี้ในเป๋นวัยหนุ่มสาวนะ แต่คนเฮาหนุ่มสาวบ่าเดี่ยวนี้ บังหมดเนาะ เออ ก็นึกว่าเป๋น บ่ใจ้เป๋นอนิจจัง นึกว่าเป๋นนิจจัง นึกว่าจะเตี้ยงมั่น นึกว่าตั๋วเก่าจะหนุ่มอยู่ตลอดอะ เอาง่ายอย่างโยมเขาย้อนไป 20-30 ปี๋ก่อนของญาติโยมเขาลอ แล้วบ่าเดี่ยวนี้เฮามีสภาพเป๋นอย่างใด ธรรมชาติเป๋นอย่างอี้ มันบ่เตี้ยง เถิงเวลามันก็เปลี่ยนแปลงไป มันบ่ใจ้มีอะหยังจะมั่นคงลูก ญาติโยม แต่คนหนุ่มคนก๋ำนี่เขามีบ่ามีแฮงนี่ เขาบ่กึ๊ดนะ เขาผ่อบ่หัน เพราะว่าเขาบ่เกยประสบ คนเฒ่าอู้แต่ก่อน เออ แหมน้อยสูตึงจะฮู้ คนเฒ่าตึงว่าลอ มันก็ คนหนุ่มคนก๋ำละอ่อนนี่จั่งว่าคนเฒ่า อุ๊ย หยังมาขี้ลืม อุ๊ย หยังมาขี้จ่ม แหมน้อยสูตึงจะฮู้ เนาะ แน่นอน ญาติโยม ตราบใดตี้เฮาบ่ได้ประสบด้วยตั๋วเอง เฮาก็จะบ่เข้าใจ๋ความเปลี่ยนแปลง หรือว่าอนิจจัง ทุกขัง อนัตตา ทุกสิ่งอย่าง บ่าเดี่ยวนี้เขาก่ำลังเสวยสุขอยู่อะ คนหนุ่มคนก๋ำเขาก็บ่หันอนิจจัง ทุกขัง อนัตตา แต่อาตมาเจื้อมั่นว่า วันนี้เขาบ่เฒ่า วันหน้าเขาตึงเฒ่า เนาะโยมเนาะ แหม 20 ปี๋เขาตึงเฒ่า แหม 30 ปี๋เขาตึงเฒ่า เจื้อเต๊อะนา แล้วเถิงวันนั้นมาเนี่ย จะมานั่งเสียใจ๋ว่า โอ้ ยังมาเสียดาย เมื่อเฮาแข็งแรง เฮาบ่ไปตวยเปิ้น เมื่อเฮาแข็งแรง เฮาบ่กิ๋นบ่ตาน เมื่ออั้นเฮายังกึ๊ดบ่ได้ ยังบ่าเดี่ยวเยียะ มาเถิงต๋อนนั้นสังขารร่วงโรย แล้วก็จะมานั่งง่อมว่า เออ เสียดาย เสียดาย เมื่ออั้นเนี่ย ยังเฮายังกึ๊ดบ่ได้ ยังบ่าเดี่ยวนี้ แต่ถ้าว่าญาติโยมปัจจุบันนี้ถ้ากึ๊ดได้ก็ถือว่าโจคดีแล้วนะ โอ้ ยังฮู้คิงเนาะ ยังโจคดีละ ฮู้ตั๋วก่อนนะ คนใดออกตั๋วก่อนนี่ คนนั้นชนะเหมือนกั๋นนะ เนาะ ศรัทธาญาติโยม เถิงเส้นชัยก่อน ถ้าไปเมาจ๊า ไปแว่ก๋างตางเนี่ยก็ เออ ก๋านแว่ก๋างตางก็คือก๋านหลงระเริง อยู่ในกิเลส อยู่ในกาม อยู่ในตัณหาตังหลาย ถ้าเฮาไปมัวหลงระเริงก็เหมือนเฮาแว่ก๋างตาง ผ่อเจ้าหมู่เจ้าฝูงเปิ้นปอจะไปเถิงไหนแล้ว เปิ้นฮู้ตั๋วเปิ้นก่อน เปิ้นฮู้คิงก่อน เปิ้นเลยเฮ่งปฏิบัติ ตานศีลภาวนา บางคนนี่ตานก็บ่ฮู้เรื่อง ศีลนี่ซ้ำไปใหญ่ ภาวนานี่บ่เอาเลย แล้วเฮาก็จะอยู่แบบเฒ่าแก่ไปบ่ได้ บ่ได้ จะเริ่มต้นจุดใดก็ได้ ญาติโยมจะเริ่มต้นจากภาวนาก่อนก็ได้ จะเริ่มต้นด้วยศีลก่อนก็ได้ จะเริ่มต้นด้วยตานก่อนก็ได้ แต่ถ้าเฮาทำตาน เฮาทำมาตลอด เฮาทำมาเต็มตี้ อาตมาก็ใค่เจิญจวนญาติโยมหื้อยกระดับ ไต่ระดับขึ้นมาอยู่ในระดับของศีล ศีลก็คือเฮาอยู่กั๋นอย่างเมตต๋า บ่เบียดเบียนกั๋น ถ้อยทีถ้อยอาศัย เปิ้งปาอาศัยกั๋น เอื้อเฟื้อซึ่งกั๋นและกั๋น อันนี้เป๋นคุณธรรมระดับศีลเนาะ บ่ใจ้ว่ารถตัดหน้าหน้อยก็ด่ากั๋นเป๋นหมูเป๋นหมา จอดรถตี๋หัวกั๋น ค่ำมาก็อยู่บ่เป๋นสุข เออ ครอบครัวเป๋นตุ๊กข์ อันนี้ระดับศีลนี่เฮาขาดไป บางทีตานนี่เฮาตานเต็มตี้ ในวสาก้า ออกวสา สลากก้า สังฆทานก้า ผ้าป่ากฐิน เฮาตานเต็มตี้ แต่ปิ๊กมาผ่อครอบครัวเฮาลอ บ่เป๋นสุข กลับเป๋นตุ๊กข์ อันนี้แสดงว่าเฮาทุ่มไปกับก๋านตาน แต่ระดับศีลเนี่ย เฮาบ่ได้พัฒนาตั๋วเก่า แต่ถ้าเฮามีศีลแล้ว เฮาก็เพิ่มขึ้นมาแถมหน้อย เฮาก็หมั่นเจริญสมาธิภาวนา นางโรหิณีนี่สำเร็จโสดาบันขณะตี้ฟังเรื่องอนิจจังทุกขังอนัตตา ความบ่เตี้ยงของสังขาร ปิ๊กมาเถิงบ้าน เอาละ บ่ใค่อยู่ครองเรือนละญาติโยม ขณะตี้เป๋นสาวอยู่นะ เพราะหันว่าตลอดชีวิตตี้ผ่านมานับภพนับจาติบ่ถ้วนเนี่ย ใจ๊ชีวิตบ่มีแก่นสารอะหยังเลย เพราะเธอเกยเสวยความเป๋นใหญ่ตึงมนุษย์สมบัติสวรรค์สมบัติมาแล้ว เป๋นเถิงมเหสีพญาเจ้าเมือง เป๋นตึงมเหสีของพญาอินทร์น่ะ คือสูงสุดมาแล้ว ก็เลยเซาะแสวงหานิพพานสมบัติจะดีกว่า เปื้อจะมุ่งตรงเข้าสู่ก๋านปฏิบัติ แต่ป้อบ่อนุญาตนะ ป้อบ่อนุญาต ไปขอป้อ ป้อบ่อนุญาต ตั๋วเธอก็บ่น้อยอกน้อยใจ๋หยัง ก็หมั่นอู้กับป้อตึงวันตึงวัน แล้วก็หมั่นฟังธรรมไป สรรเสริญคุณพระรัตนตรัยเนาะ หื้อป้อฟังตึงวันตึงวัน ค่ำมาก็ไหว้พระ เจ๊ามาก็ไหว้พระ เอ๊ะ ป้อก็เลยเปลี่ยนใจ๋ว่า เอ๊ะ ลูกของเฮานี่ จะมาตางนี้แต๊กา บ่เล่นบ่หนัว บ่เหมือนคนอื่น บ่เหมือนลูกคนอื่น ลูกเฮานี่ บุญเก่าเขาจะมีแต๊กา คนตี้เปิ้นจะมาตังธรรมนี่ เปิ้นตึงจะมีแวว ญาติโยม เปิ้นตึงจะมาตังเนี้ย อาตมาสังเกตนะ บางทีละอ่อนน้อยๆ นะ นั่งไหว้ นั่งสวดมนต์ แจ๋ว แจ๋ว แจ๋วนะ คนบุญเปิ้นมี เปิ้นตึงจะมาตังนี้ ก็เหมือนเดียวกั๋นเนี่ย ป้อก็สังเกตว่า เอ๊ะ ลูกเฮา ก็มาอั้นก็จะเสียศักดิ์ศรีพราหมณ์ เมินไป เมินไป ป้อก็สงสัยว่า เอ๊ะ เป๋นจาใด ลูกสาวเฮาเนี่ยยังมาศรัทธาพระพุทธเจ้า ยังมาศรัทธาในรัตนตรัยเหียแต๊ว่า ก็เลยเอ่ยปากถามกะ อดบ่ได้ก็ถามเนาะ ลูกเหย ว่า ลูกจะนอน ลูกก็ไหว้พระนึกเถิงสมณะโคดม รัตนตรัย ตื่นมาก็ท่องไหว้พระสมณะโคดม ลูกอู้เถิงแต่สมณะโคดม อู้เถิงรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ หันทีลูกจะใค่บวชเหียก้า ลูกเหย โรหิณีเหย อี้เนาะ ลูกถวายข้าวน้ำหื้อแก่สมณะเป๋นประจ๋ำ ลูกหื้อตานเป๋นประจ๋ำ ลูกฮักษาศีล ลูกภาวนาเนี่ย ป้อขอถามลูกเต๊อะเนี่ย ขอถามลูกเต๊อะว่า เพราะอะหยัง เพราะอะหยัง สมณะหมู่นั้นเถิงเป๋นตี้ฮัก เป๋นตี้เคารพแก่ลูก สมณะหมู่นั้นนี่ บ่ใจ้ทำก๋านทำงานอะหยัง เจ๊ามาก็มาขอกิ๋น เกียจคร้าน งานบ่ทำ อาศัยแต่คนอื่นเลี้ยงชีพ เพราะเหตุใดลูกเถิงศรัทธาในสมณะเหล่านั้น เปิ้นเป๋นเนื้อนาบุญอันเลิศของโลก บ่มีนาบุญอื่นใดยิ่งกว่า สมณะตังหลายนี่เปิ้นฮักในก๋านสร้างบารมีหรอก เปิ้นมีความปรารถนาความเปียรบ่เกียจคร้าน ทำแต่งานตี้ประเสริฐตี้สุด นั่นคืองานขจัดกิเลสอาสวะหื้อหมดไปเสี้ยงไป ได้แก่ราคะ โทสะ โมหะ เพราะเหตุเนี้ยสมณะตังหลายเลยเป๋นตี้เคารพนับถือ เป๋นตี้ฮักของลูก สมณะตังหลายเปิ้นก๋ำจัดบาปอกุศลคือโลภะ โทสะ โมหะ ทำแต่งานตี้สะอาด นั่นคือละบาปหื้อหมด กายกรรม วจีกรรม มโนกรรมของสมณะตังหลายเหล่านั้นเปิ้นสะอาด สมณะตังหลายเปิ้นบ่มีมลทิน นี่ ป้อได้ยินลูกพรรณนาเถิงคุณของสมณะในพุทธศาสนา ก็บ่เกยได้ยินได้ฟังมาก่อนเนาะ เอ๊ะ มันจะแต๊ว่าหาลูก ก็ฮู้สึกอัศจรรย์ใจ๋ ก็เลยคล้อยต๋ามกำอู้ของลูก แล้วก็ถามแถมว่า สมณะของลูกเนี่ยมีคุณอย่างใด ลูกสาวก็บอกว่า เออ สมณะของลูกนี่เป๋นพหูสูต ได้ฟังนัก เปิ้นเป๋นอริยะ เป๋นอยู่โดยธรรม มีจิตเป๋นอารมณ์เดียว มีสติ แสดงธรรมตึงอรรถตึงธรรมนี่ บ่อู้เรื่องไร้สาระ สมณะเหล่านั้นอู้ด้วยปัญญา บ่ฟุ้งซ่าน ฮู้ตี้สุดแห่งตุ๊กข์ สมณะเหล่านั้นหลีกออกจากหมู่บ้าน แล้วก็บ่เหลียวดูเป๋นกังวล บ่มีอาลัย นะ สมณะเหล่านั้นบ่ได้เก็บสะสมอะหยังไว้ในยุ้งฉาง บ่เก็บไว้ในหม้อ แสวงหาโดยชอบ มีสัมมาอาชีวะบริสุทธิ์ ยังชีวิตเป๋นไปด้วยปัจจัยตี้เกิดขึ้นเฉพาะหน้า บ่มีกังวล ท่านบวชมาต่างสกุลกั๋น ต่างชนบท แต่ฮักกั๋นสามัคคีกั๋น บ่ทะเลาะกั๋นเหมือนจาวโลกทั่วไป ป้อก็ถามต่อไปแถมว่า เออ โรหิณีลูกป้อ ลูกเนี่ยมีความเจื้อ มีความเคารพอย่างแฮงกล้าในพระพุทธศาสนา ในรัตนตรัยอันมีพระพุทธ พระธรรม พระสงฆ์เนี่ย ลูกเกิดมาในสกุลเปื้อประโยชน์แก่เขาโดยแต๊ ลูกฮู้จักรัตนตรัยดี เป๋นบุญเขตอันดี สมณะเหล่านั้นคงจะฮับทักษิณาตานของลูกพ่องเนาะ เพราะว่าญันคือบุญตี้ตั้งไว้ในสมณะนั้น คงอาหารตี้บ้าน ป้อก็ทำต๋ามกำตี้ลูกบอก ขอเข้าเถิงพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะ จากนั้นนางโรหิณี เธอก็ขออนุญาตออกบวช เนื่องจากของเก่าเปิ้นมาดี ญาติโยมสั่งสมมานัก บวชไปบ่เมินบ่นานเป๋นอรหันต์ เป๋นภิกษุณีโรหิณี สำเร็จเป๋นอรหันต์ บรรลุปฏิสัมภิทาญาณ ได้เป๋นอรหันตเถรี นางโรหิณีนี่นะ เป๋นผู้มีฤทธิ์เหมือนกั๋นนะ ในพุทธศาสนา เป๋นภิกษุณี ท่านผู้ฟังได้ฟังแล้ว เฮาจะหันว่า อานิสงส์จากก๋านตี้ได้ยิน ได้ฟัง ได้หัน ได้อู้ ได้จ๋า ได้สนทนา อย่างญาติโยมเขาได้ฟังธรรมะ เถิงแม้ว่าจะเป๋นเวลาเล็กน้อย เถิงแม้จะเป๋นช่วงระยะเวลานึ่งก็ต๋าม บ่ใจ้เรื่องเล็กๆ น้อยๆ เน่อญาติโยม พระองค์ทรงตรัสว่าเป๋นมงคล เฮาได้หันพระ เฮาได้ยินเสียงน้ำเสียงธรรม จะนำความสุขความเจริญมาสู่เฮา เพียงแต่ว่าเฮาได้หัน เฮาได้ฟัง เฮาได้สอบถามปัญหาสนทนา ศรัทธาญาติโยม หื้อเฮาหมั่นปฏิบัติกั๋นไปอย่างนี้นะ ศรัทธาญาติโยม สมณานัญจะทัสสนัง เอตัมมังคลมุตตมัง ก๋านได้หันสมณะเป๋นมงคลอย่างยิ่ง เดี๋ยวนี้หันง่ายแล้ว เข้าเฟซบุ๊กก็หันแล้วเดี๋ยวนี้ เหมือนญาติโยมหันอาตมานี่ก่ะ หันจัดง่ายอะ เข้าเฟซบุ๊กก็หันกั๋นนะ เนาะ ได้ยินก็ได้ยินจัดง่าย ถ่านสามก้อนเปิดฟังไป นอนฟังไปนะ เอ้า เหลือเวลาแถม 15 นาที ก็เปลี่ยนบรรยากาศ เนี่ย ญาติโยมได้โทรศัพท์มาพ่อง ฝนเริ่มตกแล้วนี่ แต่บ่มีฟ้าฮ้อง บ่มีลม ตี้ปากตางเจริญนี่นะ ดอยหล่อนี่นะ เวลานี้ฝนเริ่มตกลงมา แต่บ่รุนแรงเต้าใด บ่มีลมแล้วก็บ่มีฟ้าฮ้องตวย จะไปลืมกั๋นเน่อ วันตี้ 26 เน่อ ญาติโยม วันศีลนี่วันตี้ 25 วันศีลวันตี้ 25 เฮาก็ไปวัดไปวากั๋น ไปจวนกั๋นตี้วัดนั่นก็ได้ วันตี้ 25 นี่ เฮาไปบ่ วันพูก เป๋นวันเสาร์นะ เนี่ย บ่ได้หยังก็ไปแอ่วผ่อเปิ้น ก็ยังดีเนาะ 0998366322 เจริญปอน นมัสการเจ้า เจ้า เจ้า แม่สาวเจ้า ช่วงตี้สองหลังกาดมาแล้ว โอ้ วันนี้เป๋นวันดีแต๊ๆ วันดี ดีจะได อาจ๋ารย์พระก็สวดยั้งพอดี อ๋อ ฝนหยุด อาจ๋ารย์พระวันนี้สวดยั้งพอดี วันพูกก็ได้เจ้า จากตังใด แม่ย้อยสันทรายเจ้า แม่ลาตี้ติดเตียงเจ้า อ๋อ แม่ย้อย แม่ฟังตั้งแต่เจ๊าละก้า เจ้า ฟังมาแต่เจ๊าแล้ว โอ้ย ฟังทุกวันนะ เมื่อคืน เมื่อเจ๊าอะ ตั้งแต่ตี ตื่นตี 2 อะเจ้า ไป 7 โมงก็ฟังกู้ต๋นกู้องค์อะเจ้า แม่อันเป๋นคนไข้ติดเตียงกา เจ้า เป๋นมาได้กี่ปี๋ละแม่ 3 ปี๋ป๋ายแล้วเจ้า เอาธรรมะนี่เป๋นกู้เนาะ เจ้า เอาธรรมะเนี่ยเป๋นกู้ เป๋นน้ำจิตน้ำใจ๋เจ้า โอ้ ฟังรายก๋าน กู้ต๋นกู้องค์อะ ชัดเจนดีกา เจ้า อ๋อ ข้าก็มาได้ยินเสียงต้านนั้นก็ตึง เออ ง่อมหาเนาะ เจ้า ก็ ต่อเนื่องมา 4 วันเหมือนกั๋น บ่ได้มา ตั้งแต่วันพฤหัสมาแล้ว บ่ได้มา เจ้า วันพฤหัส วันศุกร์ เมื่อเจ๊าก็ทำวัตรโดยนะ พระครูอันเนี่ย มหาวัฒนุอ่ะ อ๋อ ตี้วัดเจ็ดลินน่ะ ก็ดีแล้วก่ะ ดีแล้ว อนุโมทนา เจ้า ทำตึงวัน ตึงเปิ้นตึงวันนะเจ้า โมทนาบุญโตย เจ้า ฟังไปเต๊อะ ไหว้พระไหว้หยังตวยไป เจ้า ฟังไป อยู่ดีมีสุข ได้มานำเป๋นไปแล้วอ่ะ อยู่ดีมีสุขเน่อ เจ้า นมัสก๋านเจ้า โอ้ ก๋ำลังใจ๋เปิ้นดีเนาะนี่เนาะ ก๋ำลังใจ๋เปิ้นดี ฟังสถานี เจ้า จากตางใด ป่าบงเวียงฝางเจ้า ป่าบง อ๋อ เจ้า ป่าบงเมืองฝาง วันนั้นไปก่อ วันตี้ 12 ไปแก่เจ้า ยังถวายปัจจัยหื้อต้านเจ้า อั้นกะ เออ เจ้า ไปลืมได้อย่างใดแต๊เนาะ เออ เจ้า ตี้ขั้นไดอะเจ้า ต๋อนตี้ท่านครูจะขึ้นน่ะเจ้า อ๋อ หลายคนลูก ใผเป๋นใผบ่ฮู้เนาะ เจ้า ม่วนเนาะ ม่วนเจ้า เออ มาปออยู่ใก้จะเป๋นหยัง มาปอ 4 โมงป๋ายแล้วเจ้า เออ อาตมาเขายังบ่เถิงวัดเตื้อ โยมเขาบ่เถิงบ้าน เจ้า โจคดี โจคดี เจ้า อันนี้ ไหว้สาเจ้า อันนี้ฝาง เมืองฝาง บ้านหยังก่อ ป่าบงนี่เจ้า ป่าบง อ๋อ เวียง บ้านเทพอำนวยนี่เจ้า ป่าบง ตำบลเวียงกะ เจ้า โจคดี เจ้า สาธุ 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 เจ้า สาธุ เอาแล้ว ก็ถ้าเป๋นวันเสาร์นี่ก็บ่กังวลเรื่องจัดรายก๋านตวย วันนั้นวันจันทร์นี่ โอ้ กับกังวลกับจัดรายก๋านนี่ ตุ๊ลุงยองก็กั้ง อาตมาก็กั้ง บ่ต้องไปนี่ไปต้อมจะดีอะ เผื่อปิ๊กเนี่ยแตกกั๋นไปเป๋นบ่ห้อยน้อยจา ตุ๊ลุงยองไปตี้ อาตมาไปตี้ วงแตกหอ เออ อาตมาก็เฮ่งหื้อเปิ้นปิ๊กมาก่อนวันจันทร์ หื้อเปิ้นมาจัดรายก๋าน กั๋วศรัทธาเขาจะง่อมนะกะ แต่วันเสาร์นี่มีปัญหา 104 เปิ้นจะไปตั้งหลักอยู่หั้นน่ะ ผ่อตางเฟซบุ๊กตวย ผ่อถ่ายทอดตวยเนาะ แล้วก็อันฟังเสียงตวย วันตี้ 19 นั่นก็บ่ได้ไป เอาตั้งหลักกั๋นวันตี้ 26 นี่เนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด อยู่เกาะคาลำปางเจ้า โอ้ เกาะคาปู๊นก่อน เจ้า เกาะคานี่ บ้านอะหยัง บ้านนาแก้วตะวันออกเจ้า บ้านนาแก้ว มีตะวันออกแหมกำอี้ เจ้า มี แม่เจ้า แม่เจ้าได้ยินก่อ ตี 3 ตี 4 ได้ยินเจ้า โอ้ ได้ยินชัด ยังบ่โทรมาหากั๋นพ่องอ มันติดยาก เออ เต้งเอาก่ะ เต้งโทรก่ะ มันติดยาก เปิ้นฟังกั๋นหลายก่อแม่ ฟังกับแม่สองคนเจ้า มาอยู่กับแม่ แม่อายุนักแล้ว แม่อายุเต้าใด 83 เจ้า แล้วคนโทรนี่เนาะ คนอู้ลูกเนาะ ลูกเหรอ ลูกเจ้า อายุ 63 แล้วเจ้า ลูก 63 แม่ 83 เนาะ แม่ 85 แม่ 83 แม่ 85 แล้วก็อันบ้านใก้บ้านฮิมนั่นน่ะ ปะเขาไปกาดไปหยังก็อู้กั๋นแนะนำกั๋นก่ะเนาะ เจ้า ไปวัดไปหยัง ไปกาดไปหยัง แนะนำรุ่นราวคราวเดียวกั๋นนี่หื้อเปิ้นฟังก่ะ เนาะ เจ้า แม่เจ้ามาก็ฟังกั๋น เจ้า ฟังตึงวันแหละเจ้า ดีแล้ว มาอยู่กับแม่ 2 ปี๋แล้ว เออ แต่เปิดฟังแต่โทรมันค่อยติด แม่เปิ้นเป๋นหยังบ่สบาย เขาว่าเปิ้นบ่เป๋นหยัง อ๋อ เปิ้นแค่เป๋นความดันสูง อายุนัก เดินไปไหนไก๋บ่ได้เจ้า ต้องดูแลเนาะ เจ้า ดีละ พระเจ้าขิ้นเฮานะ ดูแลแม่ฮะ ดีตี้สุด เป๋นพระอรหันต์ของลูกเนาะ เจ้า อยู่ดีมีสุข สาธุเจ้า อันนี้อยู่เกาะคาปู๊นโล ลำปางปู๊นนี่ เกาะคา เจริญปอน กราบไหว้สาเจ้าค่ะพระครู จากตางใด แม่บุญทิน ยมแม่บุญพิน ลงบริหารล้านนาเจ้า รอปอล้านนา นานแล้วบ่ได้โทร ถ้าญาติโยมฟังคนเดียว ท่านพระครูก็จะเทศน์หื้อญาติโยมฟังคนเดียว เน่อ คนเดียวก็จะออกอยู่ มาลองวิทยุมันดังตลอด โต้ดังสนั่นปั่นปื้น แต่ละอาจารย์เนี่ย ตู้ลุงยอง บางท่านก็ฟัง พักน้อยมันมาออกก็มาหาว่าวิทยุบ่ดัง นั่นก็ แม่บุญพินก็กระดังกระเอกแงบ ห้องก็ตกวิทยุต้ม ต้ม ต้ม กำลังใช้หัวท่านพระครูเนี่ย แล้วครูว่า อาจารย์โยมฟังคนเดียว อาตมาก็จะเทศน์ฟังคนเดียว พวกกำลังใช้หัวอยู่นี่ เนาะ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ ลองวิทยุดับก็โทรกั๋นสนั่นปั่นปื้น แต่เดี๋ยวน้องเบลโทรมา โดยโยมพิสมัยรายงานนี่ ตึงมีตั๋วจ้วยหรอ ตั๋วจ้วยมี เปิ้นตึงโทรมาบอก ก็อู้ แสดงว่าอยู่ในจิตในใจ๋ของญาติโยมเนาะ ฟังกั๋นมันก็ม่วนดี เป๋นกู้เป๋นจิ้มกั๋นไป หายง่อมหายเหงา คนเฒ่ายิ้มแย้มแจ่มใส โอ้ รายก๋านแต่ละรายก๋านจะไปมันเหมือนเดียวกั๋นหมด มันไปเป๋นไปได้ ครูบาอาจ๋ารย์แต่ละต๋นเปิ้นก็มีรูปแบบวิธีก๋านของเปิ้นไป นะ ศรัทธาญาติโยมหลากหลาย อันเปิ้นจะไปฮ้องว่าความหลากหลาย บางต๋นเปิ้นก็เบาสมอง ญาติโยมเขาอู้มาแล้วก็เพลินใจ๋กั๋นไป ใค่หัวกั๋นไป มันก็ คนเฮาใค่หัวเตื้อนี่มันอายุยืนนะ เนี่ย อายุยืนไปนะ มันก็หลากหลายกั๋นไป เจริญปอน กราบนมัสการเจ้า โยมพิสมัยนี่มาแล้ว มาแล้วเนาะ เจ้า นี่ พูดถึงก็มาเลยอะ มาทันที โค้ชก็มาถึงเลย จับพอดีแต่ จับพอดีอะ นี่ถ้าจะเล่าฝันนี่จะได้เลยนะ โอ้ ไปได้ยายทันทีเลย โยมพิสมัยนี่ เจ้า เปิ้นมีคลื่นเดียวนี่เนาะ เจ้า คลื่นหนึ่งเดียวเนี่ย หนึ่งเดียวเลย โอ้ ยินดี นี่ก็เป๋นคนตี้มีฤทธิ์มาก ที่ มันมีเหมือนกับโมคคัลลานะ มัน แม่น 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 อ๋อ ปอๆ กั๋นเลย วันหลังจะเอาประวัติมาเล่า นางภิกษุณีในพุทธศาสนา เจ้า มีนักกะ อ๋อ ก็ได้ฟังตะเกีย เป๋นพวกมีฤทธิ์มาก ก็เหมือนโมคคัลลานะเลยนี่นะ เจ้า โอ้ เจ้า โมทนาเน่อ เจ้า นมัสการเจ้า โยมพิสมัย อันนี้เปิ้นใส่ใจ๋ดี ใส่ใจ๋รายละเอียดดี เล่าขวัญมาได้เน่อ มาทันที เปิ้นฟังของเปิ้นตลอดเนาะ ทุกรายก๋าน แล้วก็เป๋นผู้ดำเนินรายก๋านตวย ญาติโยมนอนบ่หลับ เมื่อค่ำเมื่อคืนก็วันเสาร์วันติ๊ด ธรรมะคลายเครียด ท่านอาจ๋ารย์สมัคร กับทีมงานเปิ้น โยมพิสมัย 2 ทุ่มเป๋นต้นไป 2 ทุ่ม 3 ทุ่ม เถิงเตี้ยงคืน ถ้ามีเวลาบางที บางเตื้อบางทีติดธุระ เปิ้นก็ยกเวลาหื้อไป ต๋นนั้นต๋นนี้ ถ้ามีเวลาเปิ้นก็ยกเวลา แต่ละวันแต่ละวันไป ก็เอื้ออาทรซึ่งกั๋นและกั๋นเนาะ ฮับสาย เจริญปอน ครับ ขอแตบไต้ไหว้สาท่านพระคุณเจ้า โอ้ ครับ ป้อนหนาน ป้อนหนานเนาะ โอ้ ได้ฟังตลอด แต่โทรบ่ตัน โทรบ่ตันสักกำ บ่ได้ตั้งหมายเลขไว้ เปิ้นเฒ่าเปิ้นตั้งไว้เปิ้นกดตั๋วเดียวเว้ย เฮากดเก้าตั๋วมันบ่ตัน เลยนะครับ อันนี้แป๋งไว้แหกำกะเนาะ ครับ ครับ แป๋ง ตั้งไว้นี่กดตั๋วเดียวก่อนก็ได้แล้วครับ อั้นเหรอ พระคุณเจ้า อันนี้มันบ่ได้ตั้งไว้ อ๋อ มันกดเก้าตั๋วก็เลยมันเมินหน่อย แป๋งเหียกำ ครับผม นี่ละอ่อนเขาแป๋งหื้อ ดี โอ้ ครับ ได้ฟังน้ำฟังธรรมก็ดีครับ โอ้ ต้านเจ้า คำสอนพระพุทธเจ้านี่นะ มันแต่ละต๋นละองค์ อย่างต้านเจ้าว่านะ ก็นั่นกะ มันอธิบายดีหมด มันก็ยังกิ๋นลาบนะต้านเจ้า หลาก หลายนะ เนื้อธรรมมันก็ยังหัวข้อธรรมนะ แม่น แต่ว่า แม่น เปิ้นเอามาปรุงมาอธิบายอย่างนี้ละ แต่ละตี้ละตาง ครับ ขอแต่แผ่เมตตาบารมีธรรมท่านพระคุณเจ้า ฟังกั๋นนัก แต่เก่าบ่กล้าโทร ก็ยังว่า โอ้ อาจ๋ารย์ว่า เออ ละอ่อนตั้งเน่อ ตั้งแล้วก็กดตั๋วเดียว แต่ยังถ้าเอามากดกำตั๋วกำตั๋ว เก้าตั๋วนี่มันบ่ตันเปิ้นเน่อ ต้องแป๋งเอาเนาะ ครับผม ขอบ ไหว้สาครับ เออ ละอ่อนเขาแป๋งเนาะ ดี ขอบคุณป้อหนานเน่อ อันนี้อยู่สารภี เอา วันนั้น วันตี้ 26 นี่ ใผอันเก่งไปตังข้าว ตังเครือ ตังจ๊อย ตังซอ ก็เอาไปได้เน่อ เอาไป เป๋นอือกา อือกะลงกา นี่นะ